สวัสดีค่ะ มื้อนี้เดี๋ยวพาเฮ็ดส้มเนียค่ะ อันนี้เนื้อบดจ้ะ เนื้อบดซื้อในห้างค่ะ คร้านบดเอง อันนี้ข้าวเหนียวค่ะ ข้าวเหนียวเฮาปั้นน่ะ เฮาใส่น้ำหน่อยหนึ่งก็ได้ค่ะ ให้มันยุ่ยง่ายๆ ค่ะ น้ำหน่อยหนึ่ง ติดมือ เนี่ยกระเทียมนี่ค่ะ กระเทียมหัวประมาณนี้ค่ะ ประมาณสองหัวครึ่งค่ะ นี่ตำเรียบร้อยแล้วกระเทียมจ้ะ นี่ก็เกลือจ้ะ เกลือแล้วก็ชูรสเล็กน้อย แล้วก็นี่ อันนี้น้ำตาลเล็กน้อยจ้ะ เร่งเปรี้ยวจ้ะ น้ำตาลเร่งเปรี้ยวหน่อยหนึ่ง เร่งเปรี้ยวน้ำตาล แล้วก็ใส่เกลือลงไป ครับ เอากล้องข่อยไปใส่ว่าหั่นจ้ะ อันนี้เฮาใส่เกลือลงไปแล้ว ใส่น้ำตาล อันนี้น้ำตาลเบิ่งมันทรงหลาย แต่ว่าพอดีเนื้อมันหลายนะคะ เนื้อข่อยหลาย งั้นใส่ชูรสจ้า เตรียม กระเทียมเฮาค่ะ ใส่ลงไป เฮาเฮ็ดส้มเนื้อบ้านเฮานี่แหละค่ะ ธรรมดา ธรรมดา เช็ดครก เช็ดครก เรียบร้อย นี่ค่ะ ก็คั่น แล้วก็คั่นส้มค่ะ ข่อยเฮ็ดกินประจำอยู่จ้ะ ไอ้ส้มเนื้อนี่ บ่ได้สับดอกค่ะ แต่ว่าบางเทื่ออัน ยามเขามีเศษเนื้อเศษหยังตามร้านอาหารจั่งซี้ เอามา ข่อยก็มาหั่นน้อยๆ เฮ็ดคือกัน เป็นไอ้ส้มเนื้อเป็นตอนๆ เลย แต่ว่าเฮาหั่นน้อยๆ มันเข้าเกลือเข้าเครื่องจักหน่อย มันจะสิเป็นส้มจ้ะ ส้มบ้านเฮาเฮ็ดง่ายค่ะ ส่ำนี้ก็ได้กินแล้ว นี่ เฮาคั่นๆ นี่จ้ะ ก่อนเฮาห่อถุง เฮาก็ซิมเบิ่ง ซิมเบิ่งเลยค่ะ ตอนนี้ นี่ค่ะ ซิมเบิ่งว่าพอดีไป ซิมเบิ่งว่าขาดหยังบ่ แซ่บจ้ะ นี่ค่ะ คั่นส้ม เนี่ย คั่นส้มเป็นคามือประมาณนี้แหละ นี่นะ คั่นส้มบ้านเฮา คั่นส้มจั่งซี้เหรอ แซ่บ แซ่บนัว พอดีอิ่มข่อย เนี่ย อันนี้บางเทื่อข่อยก็เอามาลาบ ลาบดิบ ลาบผงกิน เรียบร้อยจ้า ส้มเฮา เฮ็ดง่าย เฮ็ดง่ายส่ำนี่ ได้อีก 3-4 มื้อ เฮาก็มาใส่ถุงบัดนี้ ใส่ถุงก็แล้วแต่ผู้ใดมักรูปทรงใดจั่งซี้นะ ส้มเนื้อบ้านเฮา มีใบตองก็ห่อใบตองจั่งไป แต่ว่าบ่ต้องหลายคือใบตองขายก็ได้ค่ะ มันเปียก เฮาก็ถุงมาห่อบัดนี้ ถุงข่อยคือทรงยาวเลย ถุงบ้านนี่เป็นม้วนๆ จังซี่จ้ะ ม้วนๆ จังซี่แหละ ก็ดึงมาจังซี่ เป็นถุง อันนี้ถุง 1 ลิตร 2 ลิตร 3 ลิตร นี่หมด เฮาก็ห่อเป็นรูปทรงที่เฮาอยากได้เลยค่ะ ห่อไปจังซี่ค่ะ เฮาสิได้ส้มห่อเฮานี่ เรียบร้อย มา เอามัดสอง ยางบ่หลาย มัดหนึ่งก็พอค่ะ เรียบร้อย ส้มเฮา ครับ เฮ็ดง่ายค่ะ ส้ม ไผเฮ็ดก็เป็นค่ะ ลองเฮ็ดเบิ่งนะจ้ะ เข้ามุมจังซี่ก็ได้ เป็นส้ม เป็นแหนมแหลมๆ เนี่ย บ่เปลืองยาง ข้อยมักเฮ็ดจังซี่ล่ะ จ้ะ ห่อเรียบร้อยค่ะ ผู้มันค่ะ ของข้อยเฮ็ดห่อใหญ่ๆ แหนมข้อย ผู้มัน เก็บใส่กล่องไว้กัน นี่ค่ะ เกิน ค่ะ เรียบร้อย บ่นั้นเฮาก็คั่นแล้วใส่กล่องเลยได้ค่ะ ใส่กล่องปิดฝาเลย เป็นคือกันค่ะ คืออันเนื้อเฮาบ่ต้องใส่ถุงพลาสติกน้อยจังซี้นะคะ ใส่กล่องแล้วก็ปิดฝาไว้ ก็ห่อไว้ เป็นจ้ะ เป็นส้มคือกันค่ะ เฮ็ดบ่ยาก ส้มบ้านเฮาจ้ะ จ้า เดี๋ยวจั่งมาถ่าเบิ่งกันค่ะ ยามอีก 2-3 มื้อ สามมื้อประมาณ ค่ะ ส้มเฮาเป็นแล้วค่ะ จักมื้อ สามมื้อเลยค่ะ จ้ะ เป็นเรียบร้อย กินบัดนี้ ว่ากินกับข้าวเหนียวค่ะ ข้าวเหนียวกินสดๆ กับบักพริก บักพริกหน่อยจ้ะ แซ่บจ้ะ